ဒီနေ့ဒါချင်းပါပြီလို့လေဟောလိုက်နေ့တရားစခန်းရဲ့ဒုတိယအချိန်တရားရှိမှဘွားများအထုတ်ပြီးတော့အဋ္ဌံပါရမီဖြစ်ကြမှာဖြစ်ပါတယ်တရားရှိမှဘွားများအထုတ်ကြပြီ โยคีปุคคุเนี่ยฮะเตียอาไม่ทุบนี่มาปุพพะกฤษะ5บาปุพพะဆိုတာเตียอาไม่ทุบกินชื่ออุษาเกษะอยู่แห่งเกษะ5บาสู้ပြီးတော့เตียอาထုတ်ကြမှာဖြစ်ပါတယ် တရားအဋ္ဌံပါရမီမရှိခင်မှာတရားဤဘုလားပိုင်ရှင်ဖြစ်တော်မူသည့်မြတ်စွာဘုရားရှင်ကိုရောင်မြတ်ကြီးအားအလုံးလောကကိုစီချီးပြီးတော့နမောတတသုံးကျေညီညာစကြပူဇော်ကြတော့ကြပါစို့ ကိုယ်ဆောင်နဲ့ဧဇောင်နဲ့ကျောင်းဆောင်နဲ့သမယုံဆောင်နဲ့သာသနာတော်ဆောင်နဲ့ကဘာဆောင်နဲ့မြာနေတကွာသီရှိသမယသတ္တဝဟူသမယတို့သည်အတ္တသောသတ္တသော
ဖုန်းမပိတ်ပါနဲ့ဖုန်းရအလိုပြီးတရားနာကတရားနာပြီးတော့ဘုန်းကြီးခေါ်တဲ့တရားကိုနာကတရားနာညာကခန္ဓာလက်ပြီးတော့တရားအထုကြရမှာဖြစ်ပါတယ်ဒီမိတို့ကြိုက်တဲ့တတ်တဲ့အရိယာဘုဒ္ဓခုကိုယူတယ်မလေးပဲထိုင်လို့ကတယ်မလေးကိုထိုင်ကျုံကျုံထိုင်လို့ကကျုံကျုံထိုင်ကျမ်းမာရေမကောင်းတဲ့ပုဂ္ဂိုလ်များကခရဲမောမှာပဲထိုင်တယ်ကရထိုင်မှာပဲထိုင်တယ်ဆင်းပြေသလိုထိုင်အဓိကကတော့တရားကြာကြာမှတ်နိုင်တဲ့အရိယာဘုဒ္ဓခုကိုယူပြီးတော့တရားမှတ်ကြရပါဖြစ်ပါတယ်
เดี๋ยวเลยไปได้เนี่ยโยคีปุคคุญญาก็ฉิรอตะคุเนตะคุที่มาทาเวผิมาทาเวเพวะฉิรอโกติมาได้ยาเวฉิรอโกติมาญาเวฉิรอโกติมาได้ได้เพวะฉิรอโกติมาทุฏฐาเพวะละวาลีคากุสันทะกองกุมัตถะโมทา เบบะละวะโกติมะลิงเกวะพอติเบบะละวะลิโหญะบะละวะลิเถระมะจิตะคุที่ค้าโกเผ่งเผ่งทาค้าโกมัมมะทาชื่อโกจี้จิเดปุณณะลิทาเตยาโกตะกามะอะมะโตวุติเถยโยคีปุคคุญญะเนอะทุนี้จะผิดต่อเลยตะมารีเมยะไนตีเถยโยคีกะสิกโกชั่วทาตาติยะนะก้องวะโกแก นาฬิกานกวะกะเลบอมากะปิโรดีลีอยู่ไรที่ถั่วตันติดีลีอยู่ไรเดนาฬิกามาอีปิโรที่ตั้วเดติเรดีลีใช้ตรงไหนเดนาฬิกาเลบาตุตัยปิโรนุยปิโรตุตัยปิโรถั่วตั้วเดติเรวนลีที่ถั่วลีดีตากะเตยามะไทผู้ติเรโยคี สมาธิเนี่ยอาศัยได้โยคีอานาปานะปัพพะโตขอให้อานาปานะวนเลือดทั่วแต่ก็วินิทั่วเลยก็มาพี่รู้สุมาสับพี่รู้สุมายามาဖြစ်ပါတယ်အာတို့နေကြဖြစ်တဲ့ယောဂီပုဂ္ဂိုလ်တွေကကုယေမူလကမ္မတံယုတ်ဝေဒနာစိတ်ဓမ္မကာယानुပัตနာဝရဏानुပัตနာစိတ်ဓာानुပัตနာဓမ္မानुပัตနာတဲ့ဒါတော့ အဟောင်းသမားတွေကိုရှုနေကြတဲ့ရှုပေါ့စိတ်ကလေးကိုရှော့ထားပြီးတော့ဝင်လေထွက်လေလေကနေစသည်တော့မှတ်ပါတဲ့ဒီကနေ့အလုပ်ပေးတရားကတော့တတိယပညာရှင်းပြဘယ်လိုရှုမလဲဆိုတာရှုဖို့ရှုနေဖို့ရအလုပ်ပေးပြောပြမှာဖြစ်ပါတယ် ญาโสเบญจีนกรอเมญจีก็ยันโดริโหมิเตกัตตมโสตาภิกขเวอัตถังกตกามิมะโกเจตานุเจตานิโดอัตถังกนาโลขอสุยะเดนิพพานกูตวันโลเดปุพพะอเบลังก็ตวาจอกมาเลยสุวาเปยมีโดยันโดริมียันโดริภิเยมามาสุโลพะยาเวเปลี่ยนพี่โด ပြေမမှာဆိုလို့ဘုရားပဲပြန်ပြီးတော့ဘုရားမေးပြီးတော့ဘုရားပဲပြန်ပြေတယ်အရာဝိပဿနာအထုံမှာရမယ်ဒါဒီကနေ့အချိန်ကိုအကျိုးရှိရှိကိုယ်ဘဝအတွက်အရေးပါတဲ့လူတိုင်းမလုံနိုင်တဲ့ဒီဝိပဿနာအလုပ်ကိုကြိုးစားကြတာဖြစ်တယ်ဝိပဿနာယူဝိပဿနာယူဆိုတာကမြတ်စွာဘုရားကစိတ်ကလေးကိုလျှော့ ဝင်လေထွက်လေဟိုလေမှာစိတ်ကိုရောက်အောင်တင်းတတောဝတတ္တတိတတောဝအတ္တတတိတတိမာရဝင်လေနတိမာရထွက်လေကိုဖြစ်စေရမယ်တတိလေးကတော့ဩစိတ်ကိုတရားအမတော်ခင်တို့ကစိတ်နဲ့တရားအထုတဲ့စိတ်ကမတူဘူးစိတ်ဆိုတာ ဘာမှသမိရမတိမနောမကောင်းတဲ့နေရာကိုအသွားများတယ်မကောင်းတဲ့အာယုံမှာနေတယ်တရားထိုင်ရတာသူမကြိုက်ဘူးစိတ်ကိုကြီးအောင်လုပ်ရတာသူမကြိုက်ဘူးစိတ်ရဲ့သဘာဝဆိုတာအာယုံရှိတဲ့ဘက်ကိုကပ်ပြီးတော့နေတာတခုကျတော့တရားလုံအောင်ထုတ်တော်မယ်ဆိုတော့မငြိမ့်တဲ့စိတ်ကလေးကိုတတိလေးကပ်ပြီးတော့ တတိလေးကတ်ထားတော့စိတ်ကိုနိုင်တာကတတိပဲရှိတယ်စိတ်ကိုနိုင်တာတတိတတိလေးကတ်ထားခဲလို့စထိုင်လိုက်တာနဲ့အဲငါမင်းလည်းတော့အဲရောက်ပြီဆိုတာနဲ့စိတ်ကခဏလေးတော့ရတယ်အဲနည်းနည်းလေးကြာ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 းလာရင်စိတ်ကယူပေါ့တည်များလာတယ်အပြင်ထွက်တတ်တယ်စိတ်က စိတ်မှမပါတာဘူးတရားဆိုတာဘယ်စိတ်ပါမှာတော့မွေးလာကြတဲ့တရားလို့ဆိုတာသင်တာတောင်မှတက်တာမဟုတ်ဘူး
ตัชาลุดีอ่ะมาเต็มเนี่ยแต่ละถ้ามาเข้าการสาวเสกุสูบยาวปากุจาระเนี่ยจะมาลุกเนี่ยกูแต่งดีละอาจารย์มาเข้าเนี่ยสิกันดีเข้าเนี่ยสิกลิปเชียงตาอาทุนดีจ้าละมาเข้าเนี่ยอาบุสูสิกันดีละเข้าเนี่ยกุดูสิกลิปเชียงจูซานดีละแล้วเดี๋ยวอาทุนเดียวกี้อ่ะที่มาบอกเลยตัดดีอีกทีเลยตัดดีสุดเลย ตัดดีสุดเลยตัดดีสุดเลยเดียร์สิกุนายเนสิกุนายนั่นแหละตัดดีจะรู้ไม่ใช่จะนำมาไหนรู้ตัดดีตัดดีตัดดีเลยอะมาลุกเชียวมาตัวเชียวมาซาเชียวมาแกงเชียวมาลุกเชียวว่าไม่ใช่จริงเดียร์ไม่ใช่เชียวตีเดียร์มาลุกเชียวสุดเลยอะไรสิกลิกุตัดดีลิกก็เลยต่อมาแล้วอาตุเชนเนสิกลิกเชียดา แต่ดีแต่ดีเยี่ยจีเลยมันลดเนี่ยสิ่งก็ลดอยู่เลยวันนี้ทั้งวันผมไม่ยอมดูมันนี่รู้มันนี่สิ่งก็ยังเรียนรู้อีกยังเรียนรู้ตัวยาวตัวยาวตัวเองสิ่งก็มันยิ่งรู้สิ่งมันยิ่งเยอะเลยมันยิ่งรู้อะไรจะบริการท่าแต่ดีเยี่ยจีเลยแต่ดีสุดเลยเดียร์กับบ้านเนี่ยดูมาทะเลลมไม่เย็นเนี่ยโตเรียมาน้อยใหญ่น้อยใหญ่ดี น้อยยังเลยอ่ะน้อยอุทัยมันดีเราตัวใหญ่เลยบุตรเสียงสิ่งสุดที่ได้เนี่ยแต่ยามันเนี่ยมันดีได้สิ่งก็ใหญ่เลยแต่ยามว่าบาร์เรสสิ่งก็ไม่ยิ่งเจียวแต่ยามไม่ใช่เลยสิ่งก็โตยาวโตยาวเนี่ยขนาดมันยิ่งบุแต่ยามไม่ใช่เลยสิ่งก็สิ่งใดไม่เจ้าแต่ยามไม่ใช่เลยสิ่งก็บรรลุมาที่จุลมายาบุน้อยยังดีรู้เว้ น้อยยังดีรู้เว้ยน้อยยังดีรู้น้อยใบเสียงอ่ะดูเลยอ่ะลงงานเวียนมาดูจากวิญญาณเอรีน้อยเอาเทกันดีน้อยเทียนนี่สวยขอลาบีเนาะแต่งใครใครใส่จูเนี่ยเด็กอะไรที่ชาชีโอ้น้อยเอาไปดีน้อยเอาเทกันดีก็น้อยยังดีเท่า จูเนจีวิโรจูจีวิโรได้มาแต่การะใครงานเยี่ยมเยี่ยมใส่วิโรชีตาโรนัวชีกาซาตุกาซาการะโยนาโบโยนาโบพัฟิลูโยเนสุนัวอุเทนิเจนาโบอากุเลติได้เวเดียอามาทุตาจาร์เดกาจาร์โรเซกะโยนาเวเดียมาทางเกนัวโบโบบาวาโยไลบาลจีไลชิไลมะลองนั่นลุนนั่นแหละดิลู อายุนี้เนี่ยดีบางยาลาเราคุณรู้น้อยเด็กน้อยอุเทกันน้อยเด็กของแต่ชีวิตเราแต่ชีวิตเราดาดลุสิกาเลเวเดตติดดิวเราจูเนชีตาเดตเดียวมันเราชีกาซาตุกาซาเราโยนาโบโยนเลยโยนไปเลยสิโยนมาเวสติกัตตาสิกาสติกัตตากัตตาเย่โยนลงมายาเรา อากูเลยว่าน้อยยังกะลีกันน้อยยังกะลีกันโยมีได้ชีกาซาตุกาซาโยยิ่งโยยิ่งอันนี้ตั้งอะไรมาจูจูอะไรมาเจ้าโมบีโรตั้งใจยิ่งมาเวทตัวพี่อากูเลยที่ได้เลยสาธุกาซาโรเป็นทางยามาโรเป็นสิบามาโรตัดดิลิกะทารอตัดดิลิกะทารอกาจารอมาไงเลยไงโรมาอย่างดุยเลยดุยโรมาอย่างดุยอย่างเลยดิ วันนี้ทะเลเตียงมาอดีตยามเช้าขณะนี้ชีเดสักเนสักเรื่องง่ายอย่างที่ยังแก่ง่ายดาวันลุดาเลยลุงนี่น้อยยังกะลีจุลลุดตัวละน้อยเอาเทปจีตัวละอากูเลยว่ากันยารุสิกะลีลุดตัวละลุดตัวเย่เนี่ยลุดตัวลุงง่ายตัวพี่ลุดตัวลุงตัวพี่ลุดตัวลุงสิกะลีหัวยาวที่ยาวตัวละลุงไม่เชื่อเอา เฮ้ยน้อยยังกลิ้วแต่ดีดีอยู่ตัวจูเนี่ยแต่ดีนิวตัวจูเรนเนี่ยดูตาเรนตัวเจ้ามันเลยอ๋อดีแต่สิกลิ้วอ่ะทั่วมันยาวหรอบูทั่วเจนายทั่วลุมยาวหรอบูที่ลิกาท่าง่ายใจเลมจีเราด้วยใจเลมจีเราวันนี้ทั่วเลยเลี้ยงบ้านนี่ละลวดตัวปียนเทียนสวยชีลวดตัวปียนชีสิกลิ้วทั่วไปด้วยเด็ดสิกลิ้วทั่วไปง่ายเด็ด สิ่งเหล่านี้ทั้งหลายเหงื่อเดียวเดียวเดียวได้จากที่แต่ถ้าแก่ถ้าที่ยี่จีเดียดที่มันลุ้นสีเนี่ยมันลุ้นสีเนี่ย
วันนี้ทะเลนี่เนี่ยวันนี้ทะเลนี่มาวันนี้ทะเลนี่กูชิรันลีเดียวมาตมารีดีกว่าชิรันลีมาตรีดีกว่าจูเลนเนี่ยตัวเราบ้างท่าตมารีชิรันลีมาจูเลนเนี่ยชิราจูเลนเนี่ยตัวที่อ่ะสวยเลยสวยเราตมารีเขียนมาแล้วลาบีเราแต่งเขียนมาแล้วลักแก่ละสิกะตมารีแต่งเขียนมาแล้วลักแก่ยังทะเลไปเลยกูดูเสียงอะไรที่ได้ไปท่านได้ด่านเนี่ยนาราดีเจนาราอุ้มข้านายอุ้มข้านายอู้ มาลูมายาวมาลูมายาวมาลูรู้ยาวมาเยาว์มามาลูมายาวสุดที่มาทานเนี่ยแต่ลูกเดียวมามาเขาฟูโทรกันทำบิลเลนเนี่ยทำบิลเลนเนี่ยทำกินยาบุกุกุนยาดำมาแบบเยอะเยอะมาอเมริกันนี่สักนี่เด็กขนาดเดียร์อาทุดาดอมันยาวดีกว่าขนาดขนาดมันยาวเดียร์ไทยละดอมาให้ก้าวมิ่งอาเชียนยาเลยมาละไก่ยาเลยมาละเคียยาเลยมาละ วันนี้สั่นเลยล่ะเจ้าเนี่ยมาเจ้าเนี่ยขนาดขยันเลยบาดเช่าเนี่ยมาเลยแต่รีเลก้าดาแต่รีเลก้าดาแต่รีเลก้าดาเอ๊ะทำไมที่ดูดอตายมาทำไมที่ดูดอตายมาแต่รีเจ้าเลยเนี่ยยาวชีดาเสียสุดเลยเสียสุดเลยน้อยยันเลยกูเสียสุดเลยน้อยยันน้อยยันตัวละน้อยอุจิเรมันนี่เลยลุลุลละนี่เลย โยโย่บ้าบ้านี่เดนนี่จินตุลุนี่เดนน้อยยันเนี่ยน้อยยันอีน้อยยันอีน้อยยันอีสิเลดีได้เลยนี่จินตุลุนี่ละที่ตุนีเกลุนไล่จีตุนีเกลุนไล่จีตุนีลุบีโดนี่เดชเชจีจีมันน่ะโมเลงานี่เอ็ดเดชเชจีจีเอซาไล่ดาวไล่จีไล่โมไล่โยไล่บ้าไล่ผู้จังโยไล่ดีจังโยไล่ผู้อาจีไล่ดีอาจีไล่เนี่ยชุบเชิดกันอยู่หน้าอุจิเรมันนี่ละ อะคุรอเดียนลงงานประมาณเดียนไทยเมื่อเดียนไทยเมื่อเดียนไทยเมื่อไทยมาพิมพ์เมื่อไทยมาพิมพ์เมื่อไทยมาพิมพ์เมื่อตัวที่จูเนี่ยชี้ท่าพี่วันนี้ตัวเลี้ยวขาดวันนี้ตัวเลี้ยวแม่เดียวแม่เดียวสิ่งกุลีสิ่งกุลีวันนี้ตัวเลี้ยวสิ่งสุดเลยน้อยยังกุลีกูแต่ดินดีอุดอจูกุลีเนี่ยทำมาดีดีอุดอแต่งเจียมาวันนี้ตัวเลี้ยวดีอุดอวันนี้ตัวเลี้ยวดีอุดอแต่งเจียมาลาวิโดสวยกัดชี้ท่าเลยเด็กอาจารย์ออกมาสิ่งสุดอะไรอย่างวัน
dilubang wing tabi. อ่าโดยอย่างนี้ยองลูกโดยอย่างไก่ลูกโดยอย่างนี้ฮู้บาพี่ลูกญาพี่ลูกอะไรน้อยใหญ่จุ๊บเป็ดตัวละแล้วสิตุยพี่ชักตุยมาเป็นนาดีญาณนี่บ่มานาดีญาณนี่ก็ฉี่ได้ก็นี่จุ๊บเป็ดตัวไล่ตาเนี่ยสึกก็เตียบ่ไม่ยอดดอกอูอ่าบ่ป้องอ๋อตุยดาฮู้ยอดดียอดตองยอดเหี่ยวยอดเนี่ยไถดาก็ไอ้มาย่องนี่ดาฮู้ยอดดียอดดาอ่าดาเลยนําพี่บ่ฮู้อู จูบเยอะตัวอะไรตาเนี่ยโลบะอันลูกขันตาอันลูอันมันเลี้ยงได้นานยาวเนี่ยไก่เด็กเขยเด็กมันลูกเชียงบูจูบเยอะตัวละถ้าเรื่องเราบูลดตัวละเนี่ยง่ายดีขนาดเลี้ยงดีละง่ายดีเดี๋ยวมาทางเงี้ยง่ายกูมันง่ายบูเดี๋ยวเดี๋ยวมาง่ายเดี๋ยวเดี๋ยวมาด้วยเลยจูบเยอะตัวละจูบเยอะตัวนี้ไม่เยอะสิเนี่ยไม่เยอะสิเนี่ยตรีเล็กก็ตาตรีเล็กก็ตา ตรีเล็กก็ถ้าเราเบี้ยลมยาเราจู่ว่าตรีอะไข่ท้าวเบี้ยแต่มาที่ที่อุตส่าห์ได้ยินเรื่องมาสิกลีกาตุสิบินเนี่ยเวลาเนี่ยกูเลยเว้ยอุบามียาว่าอุบามากูน้อยยังเลยอะน้อยยังกับอุบามาน้อยยังกับอุบามาน้อยยังเลยกันเลยเว้ยน้อยอุเทกันดีสวยดีรึ ไตมาชีตาเดจูอะไรมาเจ้าจูอะไรมาเจ้าผู้ไตงานเล่มมาจูจ้าลาโรน้อยยังกะลีมอบาบีไตเชียมาเว็บบีไตเชียมาเว็บบีไตเชียมาเว็บบีเดี๋ยวดีอุบามาลูบาเบเดยกี้เสียกับอุดรเสียเสีย กูดูเส้นตัวรักกี่เรื่องได้เสียมีอะไรกี่เรื่องได้บาดเจ็บเสียมีอะไรเลยมาเก้าเนี่ยอายุเนี่ยอันนี้มีอะไรมาเก้าเนี่ยอายุเนี่ยนี่เลยมาเก้าหน้าเรื่องเดียร์ทายาทำใจผู้รู้เชี่ยผู้รู้เดียร์มาเดียร์ทายผู้มาเลยผู้เดียร์ตัวปักกันเนี่ยส่วนรู้ใจจีรู้อะไรมาเดียร์ทุกผู้มาเช่นไหนผู้ เออเดี๋ยวเราเดี๋ยวเราอาตุนี่จะได้ยกีเดียกุศลกันเลยอ่ะนี่จะได้รู้นี่ดีกว่า
ये तो लोग नीरे निमाबोग्या किलेदा आयोले नहीलेदा मना मुलेगा ने मुझे वटी किलेदा आयोले ने नीरा अरे जी नागो मबीउ नलुंले नाम मबीउ बजाले नाम मबीउ नलुंगा बजागा साबी राये मारे तो नलुंगा ले चीनिया मा नाम नलुंग ना बजागा ले साबी राये इलाया हुमा ไอ้ไอ้อาถาดีแหละบาลุอ่ะแหละซ่าละอย่างอุ้มอ่ะบะซะก็แหละซ่าละอย่างอุ้มมาเปียวละอย่างอุ้มอ่ะอนาคตมาไปเปียวพี่ตัวเองมาจี้ละอย่างอุ้มอ่ะฐานเนี่ยเลยเฉยโกนน่ะละเลยเนี่ยนามไปฉิเราเลยอนามไปโหกิเลสตาอายุนี่เนี่ยเดี๋ยวยงๆเดี๋ยวๆๆเปียวพี่တော့เยกุลาซาละโกนิสาพี่တော့ตัตตวะนี่ปุถุชนเนี่ยตัตติจี้ละจ้ะล่ะ เนี่ยเราสิบยี่ลับยาวสิบยี่ลับยาวเลยเยอะละเว้ยสิบยี่ลับยาวสิบยี่ลับยาวเลยเยอะละแต่แกนั่นดอกเดียวอารมณ์อัตติลีเนี่ยเนจีตติหากุโตถ้าจะเวลีดอกเลี้ยงก็ตัวเราเนี่ยตัวมารีดีกุโตใจเชื่อเลยมาตัวเราเนี่ยสิกะลีเนจีจ้าตัวอัตติดีกุโตจูเลยมาเปียอ่างเวลีทั่วเลยแบบอยากอ่างเว้ยไม่ตัวเองสักหนึ่งอะไรแต่เนี่ยไอ้เชื่อสิกุเผาข้ากุพิษะ สักกูหัวดีไปชูเขาเลยโม่ที่ว่าวาลีเบียนชูว่าวาลีเบียนทุกเบียนชูเบียนทุกเบียนชูเบียนทุกเอร่าไอ้เจ้าสิกูเผาได้ไอ้เจ้าสิกูเผาได้ไอ้เจ้าสิกูเผาได้เออตัวยานิสักเนี่ยด้วยวิเวียนเลยตรีกะด้วยยืนชูเบียตัวละเว้ยชูเบียบีตรีชูเบียตัววิตรีชูเบียตัวยืนน้อยยันเนี่ยดูเรื่องสิกะกูยาวดียาวยาวบี แต่ยาจองด้วยมาโมโหหูเขาอยากได้ยาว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 ไปเขาอยากรู้สิอารมณ์ยาเย่สิกูรูปแบบยาอะไรแต่ดูได้แต่ดูได้สิกลิ้วบาลูจานะแต่ดีดีเนี่ยเนี่ยมาสิกันเย่เย่มาสิกเรียกอีช่างก็ละแต่จะดีเลยก็ได้ดีเลยก็ได้ด้วยยังเลยก็มาแล้วต่อมาด้วยวีด้วยเช่า ตัดดีตัดดีตัดดีเลยก็ตัดดีเลยก็มีเราเวลาเราเลยก็ยาวมาโอ้หน่อยยังเลยอ่ะจู่ก็เลยมาเบียดแต่งก็เลยมาจู่หรอกหน่อยไปเชงก็เลยที่จะใส่ได้หรอกจู่ก็เลยมาเบียดหรอกเอริหน่อยยังก็เลยค่ะยูรูมาไม่ยากหรอกแต่เชี่ยมาเวหัวตัวดี กูเลยยกเยสิกาตริกะทารอไม่เจริญมิชิโรอุด้วยเจริญมิชิโรเออเด็กคนนี้เลยขนาดนั้นลูกอันจริงเนี่ยอันจริงจะโดดละขนาดกูไม่รู้ไม่อยากหูเบี้ยเบี้ยวิเบี้ยมะเบี้ยวเบี้ยมะดีกาโรไม่พูดยี่จีละเบี้ยนี่ละเบี้ยวนี่ละก็ยาละชีวเบี้ยนาเบี้ยวนามูเดียมะพูดมาลูกนายลูกลีลูอีสันนี่เดียมะลูกไม่อยากหูเบี้ยวนาเบี้ยวมีเบี้ยมะ สิ่งกูชอบยังไม่ชอบจะชอบมาทานเนี่ยมาพี่เอาชอบยังปุ๊บพี่เด้ชอบมาทานเนี่ยชอบมาทานเนี่ยบ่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 เลยลูกบ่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 เลยลูกตัดตรงตัดตาเลยลูกที่เจียนเจียนลิมมาชอบมาทานเนี่ยสิ่งกูชอบชอบสิ่งกูกลัวกูตัดตรงตัดตาเลยเดี๋ยวอามาดูแกนี่เดี๋ยวลูกลิมนี่นี่พี่เด้สิ่งกูอยู่ยาวดียาวยาวมาต่อตั้งมาดียาวดีคนนี้ทั้งลิมเปียมะ เออในนาราจนาเกิดอะไรมาขนาดอุศนเปลี่ยนเปลี่ยนวิโรเปลี่ยนมะมะมะในตะลอมมะยาตะลอมมะมันในตะลอมมะจูจูซาซามะเชิงบีบีโรมะขยูดะไซมะเสวินะซามะอะไรตะดิอุปมาเบียวจาสูเรเอรีนวลีกันเลยแต่งกันเลยมาจูเร โจก็เลยมาเบียดเด็กก็จะรอมาแต่งเชื่อมาเวทตาดูอะไรเช่นจะรอมาหน้าไปเชื่อก็อะไรหน้าลีกูโจลิตาเปล่าผู้ลิตาเปล่าเขาลิตาเปล่าแต่ไม่ได้ยังอันนี้ดีหรอกย้อนสู่ลีดีมีสู่ลีดีกูจุ่ยไหลผู้เปล่าเนี่ยผู้เปล่าผู้เปล่ายังอันนี้ดีหรอเด้อ แต่ชีวิตเนี่ยหน้าไปเช่นเนี่ยหน้าเย็นนี้วิโรลาเร่ก็ย้ายเนี่ยหน้าเลยอย่าเย็นลาเร่
แกบ่จองเลยซอนัวบันเชียงอ่ะเตชาลุลุดัดดอนัวบันเชียงอ่ะเตชาจาวนัวอูเตชาจาปิ่วเปลี่ยนดัดดอนัวบันเชียงเนี่ยนัวตะฟีฟีเนี่ยเลียหลงงาก๋วยมาอตุจาละเด้อะดิเจจาละมาเอานะฟาจูพ่อเลเจ่ท่องเจ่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 นะ เลลิเจียนวิลาทองลีทอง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 ลีเต็มไปเจียนไปอาจารย์เจียนเจียนงานนี้พี่รอเลียหลงมาคุยมาอดงเตเรนวลีจะกองผิดละเด้อดาก็อุปมาอุปมาอัญญาโตจิตตุอาสิกาที่นวลีหลุเวนวายายลีหลุเวอะกูแลเวเรตะดิติหุโตจูเนชินองพี่รอถ้าได้กาจ้ะรอตะชีนี้เนี่ย ขยุดได้ใส่ในสิ่งนี้ด้วยเพียงนั่นเลยเว้ยด้วยเราด้วยเราดูได้เราดีด้วยเลยเพียวมาเล่าเลยวันนี้ทั้งเลยมาโอ้พ่อจันทร์เนาะสิ่งกับวิญญาณที่เอาเยอะวันนี้ทั้งเลยเลี้ยงมาเลี้ยงมาไงตัวเลยเว้ยไอ้เช่นสิ่งนี้เพียวไงเช่นนั้นเลี้ยงเพียวเพียวไปเราวันนี้ทั้งเลี้ยงมาบุลากรรมท่านเพียวมาโอ้ห้องธรรมะเราด้วยสิ่งมาดับวิญญาณด้วยสิ่งที่เชื่อชื่อดับ อารมณ์เดี๋ยวอธิบายตามที่พี่นี่ละเอ้ยด้วยเลยเว้ยด้วยสิ่งเลี้ยงมาด้วยสิ่งเลี้ยงมาตัวชีวิตเนี่ยโอ้เรื่องสิ่งเลี้ยงก็บีโร่สิ่งเลี้ยงก็บีโร่ด้วยเลยเว้ยด้วยเลยด้วยเลยด้ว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 
ตัวเลยเนี่ยเจริญเลยโตเลยเนี่ยกันเลยเนี่ยเออเราเลยมาดูเออแล้วก็มาจีบนักเสียมาดีเนี่ยเออเราเลยเลยย้อมยินยันได้ย้อมไล่เนี่ยยินไล่ย้อมเสียเนี่ยเสียแต่ยาวสิ่งมันเป็นอะไรฮัลโหลไล่ดอกสิ่งมันเป็นอะไรไล่ดอกสิ่งมันเป็นอะไรมาดูไล่เด็กสิ่งกูไล่เด็กพวกกูสุดแล้วอันนี้มีเปล่าเลยนะสิ่งก็ อันโดจันเดียวคุดเดียวโดจันเดียวนี่นี่กูไม่รู้ช่วยแค่ไหนล่ะไอ้เนี่ยนี่เราเลยคุ้นรู้สาดีรู้สาสุดจะแค่อยู่ในนั้นอันนั้นมันยังเล็กสิ่งสุดละอีจันยันนี่รู้ไม่ยากอู้อะกูรอดูรอคนนี้กูเสกเลยกูว่ากูตีนายกูยังแต่วันนี้เราเรียนที่หัวท้อทำอะไรขี้ได้ก็เรียกว่าเราเลยเลยแต่ที่หัวท้อจูเนสเกลี่ยกูยังสักกันนี่เด็กก็จะเรามาชิมอะไรเด็กก็จะเรามาเสกเลยอะ ตัดดีตัดดีสุดเลยจูเกลียชีไรเดียดจะห่อตัวเดียดีตัดดีก็ดีตัดดีเลยก็เลยเดียดก็จะเรามาเสกเลยคู่ท่าเดียดอย่างนี้อายุน้องว่าเสกเลยยาวจะเป็นอะไรยาวแต่คู่เราตัดดีชีเดียดเสกจะเฮ้เสกเดียดเดี๋ยวดูบุกเจ้าเขาเองสาดเดินได้มาลีกเจ้าน้องว่าจะรออีกเดียวเลย เนี่ยการเดียวเลยสักการเลยจีเฮ้สิ่งเนี่ยใครนายงามมาลุ่นนายกูเฮ้สิ่งเนี่ยใครนายงามมาลุ่นนายกูอ๋อยันว่าเราสิ่งใครนายนกอะไรลุ่นเนี่ยนะยันว่าไอ้กองเสือสุสิ่งก็ท้อตาท้องกันเนี่ยท้อได้ตาเนี่ยไอ้กองเสือสุนั่งเสือละเฮ้ดูเนี่ยสิ่งก็บาลาเลยจีดูเนี่ยเดี๋ยวเลยเบี้ยวละเว้ย สิ่งใครนั่นอยากรู้นะคุณรอให้สิ่งสิ่งคุณนายวีสิ่งคุณนายน่าจะดีสิ่งคุณนายน่าจะดีคุณมาคุยเรื่องนี้ว่าตัวมาหัวซาจีนั่นเนี่ยว่าหัวบาดว่ายูจีนั่นท้ายูจีนั่นเนี่ยสิ่งก็สิ่งก็เช่นนี้ละไม่ใช่เลยเชื่อตาเนี่ยกูอันเนี่ยกูเชื่อเรื่องนี้สารุนนี่รู้ยากอะไรนะโมฮูกูรู้เชื่อยูมาหัวซาจีนั่นเนี่ยหัวที่ซาจีนั่นหัวปากกาบาลุเชื่อนั่นเนี่ยสิ่งก็ขนาดมันยิ่งรู้ ขนาดมันยิ่งเนี่ยสิขนาดมันยิ่งเนี่ยสิสิใครนั่นรู้ยังแต่รู้สิอันรู้พี่ผู้ชนะมาเลยว่าโลบะอันรู้ชนะดีดีที่ชื่อรู้ยังโลบะสิอันรู้โลบะสิอันรู้ดีดีที่ชื่อว่าเลยว่าขนาดรู้ที่อัตุนี่นะโลบะอันรู้ไล่รู้อ่ะหรอมาพี่รู้สิอันรู้ไล่รู้อ่ะขนาดรู้มาพี่รู้ ขนาดมันยิ่งรู้ทอยอดทอยอดนะมาสักการะเลยเด็ก
ยี่ปีเนี่ยย้อนเลยนะมาสักการะตะการะซาไลด่าเลยย้อนมาเนี่ยโอ้ตัวก้อนนี้จีไลด่าเลยตัวก้อนนี้ตัวก้อนนี้ป่าวไว้ที่ตรงเดียร์ออกมาสิสิลูไลด่าจีลูเลยมาสู้เราสู้ลูเลยมาบีเราอุบิโอลูเลยมาบีเราซาลูเลยมาบีเราอู้ตัวก้อนนี้สิลูไลด่าแต่เราอย่าพังอย่าเฮ้สิเฮ้สิเนี่ยใครไหนงามมาลูไหนอู้ ไม่บล็อกก็เลยสิกูนายนาเนี่ยใครนายงามมาลูนายเนี่ยลูมามาไล่นายกูโอ้ตู้ลูเวลาอะไรจีมันน้ำมูลเลี้ยงดีมันน้ำมูลเลี้ยงน้องกายกระยาดูจีสิกาสิกาอันนี้น่าเต้นเต้นไปยาละอ่าอีน่าเต้นเต้นไปยาละตู้ตู้ลูตู้ลูอ่าดามาดาซาตู้ที่ชอบชาซาละดามาซาเจมุสุซาลูกูยาวตัวมาซาเนสุสิกา พระเจ้าก็รักมึงเราดูใครนี่ละดูใครนี่ละเฮ้สิเนี่ยเนี่ยใครไหนงามมาลูนายบุเนี่ยลูงามมาพี่นายบุแกพวกเราคนเนี่ยตัดดีตัดดีตัดยิ่งกัดทาร์ลอกยิ่งยาวยาวเลยเนี่ยเจนยันต้องทะเลเดียกันจะรอมาเสียลูมาไล่ดูว่าแกสิ่งนี้ทาร์เดียดีดีคอยทะเลทาร์เลทะเลนี่เลย เออนี่เรื่องสิ่งลี้ลับมันน้องยังลี้บาลาเรียกอาจารย์เราชิงขาดเช่นเนี่ยดีเนี่ยบักการีน่าซานาดีดีเป็นยังลูกคนเลยบักการีน่าพี่ซานาดีดีเลยเรื่องสิ่งลี้บักการีจีดีเลยสิ่งลี้มาพี่ยังกันเลยน้องกันเลยบาลาเลยแต่ยังกันเอาชุดอะไรเด็กอาจารย์เราโยกีบอกว่าคนนั้นวันนี้ทัวร์ลี้ลี้มาเนี่ยยังกันเลยวิโรวันนี้ลี้ชิวยันนั่นเลยวันนี้ลี้อะไรเลย เวนลีที่เวนลีที่ที่ที่เบียที่ที่เบียอ๋อเนี่ยบาลาเราเวนเลยเวนนั่นดีเด้อไอ้เรื่องเวนนั่นดีตัดที่จังดีละไอ้เรื่องเวนลีเลยตัวเราเนี่ยเป็นยังเลยย้อนเลยเด็กขาจะเราเวนเรียเลยเปียตัวยังมีที่ที่ที่ดีช่วยเลยที่ที่เบียไอ้เรื่องช่วยเลยไอ้ที่เบียหนุ่ยเรื่องช่วยเลยหนุ่ยที่เบียไอ้เรื่องที่ละก็ตัดที่จังดีละ เอ็ดอะไรไม่ชีโรบาลาเอ็ดอะไรไม่ชีโรบาลาลูกตัวเราเนี่ยตีตัวเราอย่างนี้จะตีเราเวลีทัลีไม่ยังอ่ะตัดที่ปีนี้เลยยาวตัวยาวตัดที่ปีนี้เลยยาวตัวยาวมาสิกลีพี่ตัวยี่เดียร์ลงฮะเวมาอัดตรงจ้าตัวยี่คนนั้นอ่ะน้อยยังลีเลียลงฮะเวมาอัดตรงจ้าตัวลูเดียร์ลงอัดตรงนี้เลยยกอีกพวกกันเลยเว้ยโอ้ตัดที่ปีนี้ สิ่งเหล่านี้อารมณ์อะไรตัวเฮ้สิเนี่ยใครนั่งงามไม่รู้นายอู้เนี่ยรู้งามมาพี่นายอู้มาใครเนี่ยเนี่ยรู้สุขก็อยากใครน่าสิกูอยากใครเนี่ยใครจะรู้มาใครน่าทบาวัดเดียร์ดีกว่าดีดีจะบอกลงเดาลงวันนี้ทะเลนี่เชียววันนี้ทะเลจะรู้นาราลีโบราโรเล่นาเรตีเรตีขาเลยสิเชียเลยอาทุเรศุระ วิปัสสนาอดุเดชุระสิจิสวดันติญิกาผิวยังวิปัสสนาเดียสักเน้นอะไรดันเนี่ยสิมาชีรามาชีสินเนี่ยสิมาดูเนี่ยสิเชจิตาสิเชอัตตาเชสิดูอัตตาดูสิเชมาอัตตาชีราสิเชจิตาเนเนลีนาเนนาเนสิมาเลือดเออเนเนลีนาอะไรดันเนี่ยย้อมมาเส้นดันเนี่ย สิ่งที่ท่าที่อะไรนาราลีสิ่งที่เราไม่ชีรู้ละเจนาลีบอกอะไรไปเจนาลีเลยไปดูว่ามันสิ่งที่เราไม่ชีรู้ละสิ่งที่เบียนี่ดีละสิ่งที่มันเบียดีกูละเล็บบักเก็ตขาดเลยบอกอะไรบอกอะไรดีเนี่ยบอกอะไรบอกอะไรนาราลีบอกเลยบอกอะไรนอกจากที่เราอยากที่เราอยากจะบอกอะไรเบียดตัวเบียดีสิ่งเบียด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 เราไม่ดีดี นาราลีบอกเราเลยว่าพี่เราเนี่ยเจนาลีบอกเลยว่าโอ้เจนายเจนายดีเจนายเจนายดีดีด่าเนี่ยเราก็ตัวเราเนี่ยดีด่าเลยยาวดอกเจนาลียาวดอกยังดีโอ้เจนาลีอาชีพเดียดีด่าเลยมาบาลาอาชีพเดียมาอาชีพเดียมากายดีอะอาทุนเราอู้อะกูเลยว่าเดียอาทุนเราโยกีบอกว่าอาชีพเดียมาอาชีพเดียมากายดีอาทุนเราอู้เดีย โอ้ด้วยวิเดี๋ยวนี้ว่าด้วยวูด้วยมาสู้ลูกด้วยเลยชีนี่มาสู้ลูกฟ้าลูกอะไรวันนี้ทะเลเนี่ยเปลี่ยนเปลี่ยนเยอะมากนะคือว่าแต่ที่เปลี่ยนยาอาการเนี่ยการจะเรามาด้วยสิ่งที่บอกแล้วเราแบบวิกฤตสิ่งนั้น
เวกัยนาสิทธังเวกัยนาสิทธังดิมาสานาดิเวกัยนาสิทธังเปลี่ยนเปลี่ยนดิรอดุริญญะดิสิกะริโกเวกัยนาสิทธังดิเปลี่ยนเปลี่ยนดิรอดุริญญะดิวาละลุปะสานาดิสิทธิ์เถเปลี่ยนจิตดิในไลบาตุยดาลิบอลาเลตุยดานอกกะอ๋อติดาลิไลดอติดายอกดอติดาลิเปี่ยวดิอ๋อตุยโรมาดอตุยเดลุติเดตริหิโลติเด โอ้เนี่ยเลยย่อลายย่อด้วยลูกเลี้ยงเจ้าตัวบาลานุตีตัวดีโอ้ด้วยอะไรอะไรด้วยตีเปียไปด้วยลาลาลาลีโอ้เจ้าจังตมีเจ้าสวยเจ้ามิวเจ้าหูเจ้าดีเจ้าในไงเจ้าสีวายเจ้าลุงวายเจ้าเผยเจ้าด้วยอะด้วยมาตั้งยาด้วยมีเปียเจ้าบาบุลาลาด้วยมาตั้งยาเปียกูเจ้าบาบุลาโอ้ด้วยอะไรด้วยตีเปียโอ้นารายอะไร นาตีเบียนาเรตีเรนาเรตีเรเบียเดตีเรเจนาเลโบโรเลเจนตีเบียดิคันชุดิคันชุดะเซิงเซิงจีดิเดจาจาจีเซวันดะซาจีสุสุไซไซจีคนนั้นว่าตมารีอาเนโรธรรมจีได้นะตมารีอากองลายนาดาเลโบเรนาดาเลโบราโบโบรันดิโบตีเบียวเชตีเบียนาเรตีเรเบียเดตีเร โอ้เรดีเรดียวเรดีเรพี่เรดีเรพี่เรดีเรอ๋อยังยังตัดดีเบียยาอากูทารอโบราณดีโบราณดีเบียนั่งดีเบียนั่งดีดีเบียดีดีดีพี่นั่นว่าเราบาลูว่าเรานอยังกันเลยน้าอุทยานเดียวเขาบาลูทารอใจลีเนี่ยจูเนี่ยตัวชาชีทารอน้อยลีมีนเดียว อากูเลยไปสิที่อยู่ตรงตัวเราเนี่ยน้อยยังกันเลยก็ตัดที่อยู่ตรงเด็กจุลินเนี่ยทำอะไรที่อยู่ตรงชีไรกันเลยมาตัวเราเนี่ยสวยชูจีได้เลยก็สิ่งนี้มีน้อยเลยมีน้อยเลยก็จะเราขานาบุตรกูรู้ตัวเราเข้าเปลี่ยนนี่เราดีดีนั่นเดียร์เลยนั่นเดียร์เลยนั่นเดียร์เลยอะไรตัวเราเนี่ยยังเลยนี่เราเลยดีดีเชื่อจีเปียโนเลยพาร์ตี้ด้วยดูเชื่อจีเปียโนเลยดีเรา โอ้นั่นธรรมะที่เป็นอะไรเชื่อที่เป็นนี่เลยแต่โมเรียธรรมานุบาลีว่าเวียธรรมานุบาลีว่าบาลีเวียดีนะเชื่อที่เป็นนี่มาบ่นะเชื่อที่เป็นนี่ละบาจีจีสักแน่นอะไรเด็กเล็กเด็กที่ไรเด็กนาราลีเจ้านาราลีโบราณเลยนาราลีนกบาลีนาราลีเจ้าที่นาราลีเจ้านาราลีเจ้าเจนาลีโบราณเลยโบราณนกบาลีนาราลีเจ้าเจนที่เบียบอดีเบียเจนที่เบียนาที่เบียไก่ที่เบียแค่ที่เบีย ดีดีดีเอาบนาเรดีเรียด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 นาราลีโอนาราเรลูดีเรียดรีชิโลดีเรียดนาราลีเจ้าตัวเรดีเรียดยุนยาจิโลดีเรียดนาดีเรียดเจนดีเรียดไก่ดีเรียดด้วยดีเรียดเดจ้าดีเรียดนาดีเรียดสังดีเรียดด้วยทิดีเรียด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 เราไปยันเท่าไรพี่เรียดเดียวดอกพี่เรียดว่าเห็นยังรู้ว่าจูซาเลยจูซาเลยมันรู้เส้นเลยตัดที่ตัดที่ มันรู้เส้นเนี่ยมันรู้เส้นเนี่ยตัดที่เลขกันตัดที่เลขกันท่าตัดที่โมเป็นกามาเจียยาอุบาลกิดาบาตัดที่หุ่นชีสวาผิวบีโรเป็นยังไงนอกกันดีมาลูกเราใช้ยาบีโรชิวาระตัดที่โมเป็นกามาเจียยาอุบาลกิดาบาตัดที่กันชีเป็นยังไงนอกอัตุบาซาอัตุกาซาตัดที่ตัดที่กันท่าอัตุบาเมียลาโรสมอยาบาราจาโร ปัญญาบ่เป็นกรรมตัดดีอาอุบาลกิดาบัญญาก็ชีตัดดีอะนอกจากนี้รู้อะไรก็พิสูจน์ได้ละตัดดีเนี่ยปัญญาตัดดีเนี่ยปัญญาคอยได้หรือไม่ยาวะตัดดีก็ปัญญาเรื่องจีตัดดีเรื่องจีตัดดีเรื่องจีตัดดีโลกะสิกะลีฮะคุยเอาที่เอาไม่เอาดอกอู้ทุกทีเนี่ยอายุนักบุญมาเลยด้วยอายุนักบุญมาเลยด้วย อายุโมมีวิโรจน์เดินโลบารีอายุโยลาเรโทษาเรียโยโยลาเรอดาริยาโยโยลาเรท่านจะโทษาจีเรติยามยามยามมาติยามียอมมาเลยเปล่าเดี๋ยวเราถ่ายเนี่ยโทษาจีเรโอ้ดีบุตรโยเจเดียมมาเลยโลบาเนจีเดียมมาเลยอดาริเนจีเดียมมาเลยเดียมมาเลยกูกูตีสูงไปมาโทษาจีเดล่ะมาอดาจีเดล่ะ งาก็ซื้อมาจากเลยมาจากตั้งยศเจ้าจีตละงาสวยดีจีตละก็ปุ๊บสิเดียเนี่ยพี่เนี่ยเช่าอะไรเดียเนี่ยอัดทัวร์อะไรอัดทัวร์บางอย่างละรอกแต่เดียเนี่ยย่อย่อละนะแต่ยังจะช่วยอยู่เลยเชื่อไหมอ่ะที่เราเดียอามาตุเกนโนะสิกะไม่เลวผู้เฮีย
ทีนี้ละแท้ฐาสิฐาเนี่ยลุกไล่ตาตะตะมิเนี่ยช้ําไม่ได้หูทีนี้เราเปล่าเรียนน่ะก็ท้อตาจี้ได้เลยบอกล่ะถ้าสู้ดาเว้ไจ้ตาถ้าสู้ดายามอัตตาจี้ตาอะคูเราเตยฤอัธุรโชบาบีอ๋อเตยอัธุรโชหน่อยล่ะเด้ขะยะรู้แหละดีใจเว้เตยรู้เตยรู้เตยฤเมียๆรู้ตะติปัญญาเนี่ยนี่ ตัตโตวิกขเวเวโกตัมปะสานโนยะวะภากันตุตะตะนิตัตโตตะติจิติจิตัมปะสานโนเนี่ยญาณเนี่ยญาณเนี่ยเสียจินตรงได้ชาติจิตัมปะสานโนเนี่ยปัญญาเนี่ยดีดีဖြစ်อยู่ตริฐาปัญญาเนี่ยดีตริเนสอบปัญญาเนี่ยดีสร้างจิราวิปัตตนา ตรีเนสอบปัญญาเนี่ยจิตรีเนสอบปัญญาเนี่ยจิอ๋อสอบเนาะตรีโลပြောလိုက်ရယ်ဝရိယကသမာဓိတို့ပါတယ်ပေါ့ဗျာပညာလို့ပြောရင်သမာသင်္ကပ္ပသမာဓိတိပါတယ်ပေါ့ခရီးလေးနဲ့စောင့်သရီလေးနဲ့စောင့်ဩစောင့်ကြည့်လိုက်တော့တည်ပြီဒါအလိုလိုတည်တာမှမဟုတ်ဖဲဒီလိုအတိမျိုးဆိုတာကြိုးစားမှရတယ်ကြိုးစားရင်မရဘူး ခင်ဗျားတို့ဟိုဒီပြတရားတွေရတာမရတာခဏထားလိုက်အောင်စိတ်ကလေးခင်ဗျားတို့ကိုယ်စိတ်ကလေးကိုအတက်နိုင်ဆုံးဝိပဿနာလုပ်ငန်းခွင်မှာအသုံးတက်အောင်ကြိုးစားရအောင်ပါကြိုးစားရအောင်ပါဂျန်နဲ့စင်ဒီခဏထားအောင်အသုံးတက်အောင်မနေ့လို့ပါစိတ်ကလေးစိတ်ကလေးအသက်အရွယ်လေးအရွယ်အလိုက်လူဆိုတာအသက်အရွယ်အလိုက်လူရဲ့စိတ်ကဒါကောင်းနေပြောင်းလဲတာမဟုတ်ဘူး တချို့အသက်လျှောက်စေခုနှစ်ဆယ်လောဘမလျှော့ဘူးမလျှော့ဘူးအတ္တမလျှော့ဘူးဒေါသမလျှော့ဘူးမာနမလျှော့ဘူးအဆိုင်ဘူးအသက်ရွယ်တတ်တာအတိနဲ့ဆိုင်တာအတိနဲ့တွတ်သူအတိရှိတဲ့သူကတွတ်သူပြင်းပြင်းသွားတာသူကသူတချို့ငေလာကြည့်တာတချို့ငေပေမဲ့လို့အတိနဲ့နေတော့မဖြစ်သွားတော့နေတတ်တာပါပါလတ်လတ်ရှိတာညက်ညက်ရက်ရက်နားလေတာတချို့အသက်ကြီးတကြီးတော့ဘုလို့ရှင်တာကိုထင်ရကိုစိုင်းပြီးကိုယ့်ကိုနေတာ အဲနောက်သာသမီးနဲ့မတည့်တာခဏတောင်နောက်ဆုံးမလျှော့ရင်တရားမလို့ရင်ကိုယ့်ကိုယ်တောင်တယောက်တည်းမတည့်တော့ဘူးတယောက်တည်းတောင်တည့်ဖို့မလွယ်တော့ဘူးတချို့သာသမီးကတည့်ဘူးတဲ့အာချွေးမနဲ့မတည့်သမတ်နဲ့မတည့်ဘူးတဲ့အာဟိုနဲ့မတည့်ဒီနဲ့မတည့်တော့သူများအပြည့်တော့လက်ညှိုးထိုးနေတာအမှန်ငါကြောင့်တရားအထုတ်ရတယ်အဲအထုတ်သဘောထားပြည့်ဖို့သဘောထားကြီးဖို့ဆိုတာသဘောထားမှန်နဲ့စိတ်နဲ့နေဖို့ဆိ
ကိလေသာတို့ချင်းသမီးတို့နန္ဒီနဲ့ပညာနဲ့နေတာသတိနဲ့ပညာနဲ့နေကြတဲ့ကိလေသာပါခြင်းကိလေသာတွေကုန်ခြင်းကိလေသာတွေခန့်ခြင်းကိလေသာတွေပြောင်းခြင်းနဲ့ဆိုရင်သတိဉာဏ်နဲ့နေသတိဉာဏ်နဲ့နေတဲ့စိတ်ကကိလေသာတွေကုန်ကန်တဲ့အလုပ်ကိလေသာတတ်တဲ့အလုပ်ဖြစ်လို့သတိဉာဏ်ရှိရင်ကိလေသာတွေ เน่ลาเลยมั้ยเจ๋ลาเลยมั้ยป้าลาเลยมั้ยเปียงลาเลยมั้ยอ๋อตรีเนี่ยเนี่ยตรีရှိရင်ကိလေသာတွေပျောက်ပြီးတော့သူတော်ကောင်းနေကုန်ကနာဖြစ်တယ်ဆိုကြအောင်သူတော်ကောင်းနေကိလေသာနည်းနည်းပါရင်နည်းနည်းချမ်းသာတယ်ညာကတတိပညာနဲ့တစ်ချက်ဖြစ်ပြနေရင်တစ်ချက်အေးတာပဲတစ်ချက်ချမ်းသာတာပဲတစ်ချက်ခန္ဓာဖြစ်ပြနေရင်တစ်ချက်အေးတာပဲ အထုရတယ်ကိလေသာနည်းရင်အေးတော့တာပဲကိလေသာကုန်ပူအေးတာပေါ့ကျွတ်စရာတော့ဒါကတော့ကိလေသာအဲဒါတွေထူနေတာတွေကိုပေါအောင်မနေလို့ပါပါတာကနေပြောင်းအောင်လုပ်တာနဲ့ထူတာကနေပေါအောင်လုပ်တာတော့ထူတာကနေပေါအောင်လုပ်တာတော့ကြာမှာပေါ့ဗျာမကျူးစားမှာဒီဘုရားမရနဲ့နောက်ဘုရားပေါ့ဒီလိုပဲကျူးစားမှာသတိလေးကတ်ထားသတိလေးကသတိလေးကပညာလေးဒီတော်ကောင်းနဲ့တရားစဉ်းစားပြီးတော့ ဆရာတို့သတိနဲ့ပညာနဲ့နေကြသတိနဲ့ပညာနဲ့နေကုသိုလ်တွေပဲဘာကုသိုလ်တွေလဲဆိုရင်မကုသိုလ်တွေခင်ဗျားတို့တသားတဲ့အားလုံးဒါတွေမတည်ဘူးမရှိဘူးဝင်ထွက်လေးတရားလူတိုင်းရှိတာပေါ့နှာခေါင်းလူတိုင်းရှိတယ်ဝင်ထွက်လေးလူတိုင်းနေတိုင်းရှူနေတာပဲလူတိုင်းအလကားပတ်စံမကုန်ပဲနဲ့တိလို့ရတဲ့ဝင်လေထွက်လေကိုလူတိုင်းလှုပ်ဖို့ကြတော့ အချိန်မပေးနိုင်တဲ့သူနဲ့ပြင်းတဲ့သူနဲ့မလုတ်ဖြစ်တဲ့သူနဲ့ဒီလိုတွေများနေကြတယ်။ဖြစ်ရအောင်။မဖြစ်ရအောင်တတိတရားလေးနဲ့လက်ကင်တာတတိလေးကိုလက်ကင်တာ
तरीले लगाई रावी रोशू में वामिया आठो बार आठो आठो मशोने मशोने तरीले का शू में वामिया आठो लाला नाई दे ठंडी रिश्ते दे जाऊँ मरो आलो योगी ना ते या शू ने जावा भी ยันนี่นาจาเกเรธรรมะตวนะกุโตเรอัธุเกเรวิปัสสนากุโตทุกข์อาภิออนไลน์เตยสกันมัตติหลุดรั้นจาเรธรรมทานะอลุชินญาဖြစ်จาเรพ่อผู้อุปาทองพ่อบาทองวีละพ่อผู้พ่อเมียจอโดสร้างยันทะ มาเอเชียนี่ตามองกองสะไห้สันช่องเนี่ยมีฤทธิ์อนุชินญาเนี่ยตัวอารมณ์เราวิวิธุตะนิดาติโลกเนี่ยฐานะกุโสสอดดีเลยตีละกุโสนาจาเนี่ยธรรมตวนะกุโสความญาณอัตถุเนี่ยวิปัสสนาภาวนากุโสรู้กุต้องเสร็จตะบงไหนจนเลยจะกုံต้องคุณเนี่ยยาทุกขิตาทุกขิตาตัตตวะทุกอาอัญญาปิวิจะเอาอารมณ์ไล่สุไล่จะ อิยะนิอะโพนายพระฤาษีโดดุตะสุปิโลอาทุหะโตทานกุโสตีละกุโสภาวนากุโสอัสสาสีโดอะทุดุโด กุโตโตอิอภูวากะโกเสสิภวะยะคุภวะตัสสะจะกุงโตอมิยะภะอภูวะภะสยาธัมมะอัสสะทายิ อาลุงโตปุคคะอปองตุอาอัญญะปิวิภาโกหิอัญญะยาจาหิโกสิณัจจังยัมมาชันตาวันตาจาติ เจ้าบาสีกงโตกุโสอัญญาอัญญาอัญญาอยู่รอมูจาบาโกโนอาทุอาทุอาทุกุโสอัญญา อัญญาอัญญาอัญญาอยู่รอมูจาบาโกโลตาทุตาทุตาทุกุโสอัญญาอัญญาอัญญาอยู่รอมูจาบาโกโล ตาดุตาดุตาดุ